އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑަކީ އަލީ ޝާމިލް. އާދެ، ރާއްޖޭގަ މަސައްކަތްކުރަމުން ގެންދާ ހީވާގި ޖަމިއްޔާ ޖަމާއަތްތަކާ އަދި ހުނަރުވެރި ފަންނީ ބޭބޭފުޅުންގެ ވާހަކަތައް ތި ބޭފުޅުންނާ ހަމަޔަށް ސުކުން ޕްލޭގެ ފަރާތުން އަޅުގަނޑު ދަނީ ގެނެސްދެމުން. މިދިޔަ ޕްރޮގްރާމްތަކުގަވެސް އަޅުގަނޑު ވާނީ އެފަދަ ފަރާތްތަކުގެ ވާހަކަ ތި ބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދީފަ. އެހެންނަމަވެސް، މިއަދުގެ ޕްރޮގްރާމް އަޅުގަނޑު މި ހާއްސަކޮށްލަނީ ސޮފްޓްވެއާ އިންޖިނިއަރިންގެ ދާއިރާގަ ވަރަށް ހުނަރުވެރި އަދި ނިހާޔަތަށް ކަމުގެ ތަޖުރިބާ ހުންނެވި ބޭފުޅަކަށް. ޕްރޮގްރާމްގަ އަޅުގަނޑާއެކު މި އިންނެވީ އަބްދުލް ހަލީމް އަބްދުލް ނާސިރު. އާދެ، ޕްރޮގްރާމަށް ވަރަށް މަރުޙަބާ އިނގޭތޯ ހަލީމް. ޝުކުރިއްޔާ. އަޅުގަނޑު ހިތުން ފުރަތަމަ ދާންވާނީ ހަލީމްގެ ތަޢާރަފަކަށް. ކުރުކުރުކޮށް ވިދާޅުވެ ބައްލަވާ ހަލީމްއަކީ ކާކުކަން. އަޅުގަނޑަކީ ހާލިފް އިހަވަންދޫން އުފަން މީހެއް. އަޅުގަނޑު ނަމަކީ އަބްދުލް ހަލީމް އަބްދުލް ނާސިރު. މިހާރު އަޅުގަނޑު މަސައްކަތް ކުރަމުން މިދަނީ މަންތާ އެއާގެ އޭޓީއާރް 72-600ގެ ދުއްވާ ޕައިލެޓެއް ގޮތުގަ. އޭގެ އިތުރަށް އަޅުގަނޑަކީ ސޮފްޓްވެއާ އިންޖިނިއަރިންގެ ދާއިރާއިން ތައުލީމު ހާސިލްކޮށްގެން ހުރި މީހެއް. އެހެންވުމާއެކު އަޅުގަނޑު ސޮފްޓްވެއާ ޑިވެލޮޕް ކުރުމުގެ މަސައްކަތާ އަދި ނެޓްވޯކިންއާ މި މޯބައިލް އެޕްލިކޭޝަން ޑިވެލޮޕް ކުރުމުގެ މަސައްކަތް ކުރަން. ސޮފްޓްވެއާ އުފެއްދުމޭ ބުނީމަ ބައެއް ބޭފުޅުންނަށް ނޭނގިދާނެ. ވިދާޅުވެ ބައްލަވާ މި ސޮފްޓްވެއާ އުފެއްދުމުގެ މަރުހަލާތައް ކިހިނެއް ކިހިނެއް ހިނގާ ކަމެއްތޯ މީ؟ ސޮފްޓްވެއާ އުފެއްދުމަކީ އަސްލު ވަރަށް އުނދަގޫ ކަމެއް އިނގޭތޯ. ރަނގަޅު އެއްޗެއް ހެދުމަކީ ވަރަށް އުނދަގޫ ކަމެއް. ސޮފްޓްވެއާ އަޅުގަނޑުމެން ހަދާ ގޮތަކީ މެނުއަލް ސިސްޓަމެއް ސްޓަޑީކޮށް، އެނަލިސިސް ހަދާ، އެ ބޭނުންވަނީ، ކަސްޓަމާ ބޭނުންވަނީ ކޮން ކަމެއް ކުރަންތޯ ފުރަތަމަ އަޅުގަނޑުމެން ދަސްކުރަން އިނގޭތޯ. އަޅުގަނޑުމެންނަށް ލިބޭ އިންފޮމޭޝަންއަކަށް ބޭސްކޮށްފަ އަޅުގަނޑުމެން ސޮފްޓްވެއާ ލިޔަނީ. ސޮފްޓްވެއާ ޑިވެލޮޕް ކުރަން ހުރޭ ލެންގުއޭޖުތަކެއް، މިސާލަކަށް ސީ ޝާޕް، ސީ ޕްލަސް ޕްލަސް، ވީބީ، އެހެންގޮސް ބައިވަރު ލެންގުއޭޖަސް ހުރޭ. އެހެންވީމަ އަސްލު ސޮފްޓްވެއާއަކީ ލިޔާ އެއްޗެއް. އެ ލިޔެފަ އަޅުގަނޑުމެން މި އެޕްލިކޭޝަނެއް ގޮތުގަ ކަސްޓަމާއަށް މި ހުށަހަޅާދެނީ. އެހެންވީމަ ހަގީގަތުގަ ސޮފްޓްވެއާ ޑިވެލޮޕް ކުރުމަކީ ނެތް އެއްޗެއް ހުރި އެއްޗަކަށް ބަދަލުކުރުން އިނގޭތޯ ދިވެހި ބަހުން ބުނާނަމަ. އެއީ ވަރަށް ގިނަ ކަންތައްތަކެއް އޭގަ ހިމެނޭ، މެނުއަލް ސިސްޓަމެއް އޮޓޮމޭޓް ކުރުން. އެކި އެކި ދާއިރާތަކާ ބެހޭ ސޮފްޓްވެއާ އުފައްދަވާފަ ހުރި ބޭފުޅެއް ހަލީމްއަކީ. ދިވެހިރާއްޖޭގެ އެންމެ ބޮޑު އެއް ސިނާއަތަކީ މަސްވެރިކަން. މަސްވެރިންގެ ޝަކުވާތައް ކެނޑި ނޭޅި އަޅުމެންނަށް އަބަދުވެސް ދަނީ އިވެމުން. ހަލީމް މިވަނީ ހަމަ މަސްވެރިންނަށް ހާއްސަ ކޮށްގެން ސޮފްޓްވެއާއެއްވެސް އުފައްދަވާފަ. މިކަހަލަ ދާއިރާއަކާ ބެހޭ ސޮފްޓްވެއާއެއް އުފެއްދުމުގެ ހިޔާލު ކިހިނެއްތޯ އައީ؟ އަޅުގަނޑަކީ އަސްލު ޓެކްނޮލޮޖީއާ ވަރަށް ރައްޓެހި މީހެއް. އަޅުގަނޑުގެ ތައުލީމީ ދުވަސްވަރުން ފެށިގެން މިއަދާ ހިސާބަށް ވެސް އަޅުގަނޑު މަސައްކަތް ކުރަމުން މިއަންނަނީ. އެގޮތުން އަޅުގަނޑު 2005 ވަނަ އަހަރު ދިވެހި ބަސް ތަރައްގީ ކުރުމަށް ވަރަށް މަސައްކަތް ކުރިން. އެގޮތުން އަޅުގަނޑު ހެދިން ފުރަތަމަ ފަހަރަށް ދިވެހިރާއްޖޭގެ ބޭނުންކުރަން، ދިވެހިރާއްޖޭގެ ޑިކްޝަނަރީ، ދިވެހި ބަހުގެ ޑިކްޝަނަރީ ފުރަތަމަ ފަހަރަށް ހެދީ އަޅުގަނޑު. އެއީ ރަދީފް 2005ގެ ނަމުގަ. އެއިރު އެކަން ކުރީމަ އަޅުގަނޑަށް ރައްޔިތުންގެ ފަރާތުން ވަރަށް ސަޕޯޓް ވެސް ލިބުނު. އަދި ހަމައެހެންމެ ދިވެހި ބަހާ ތާރީހަށް ހިދުމަތްކުރާ ޤައުމީ މަރުކަޒުން ވެސް އަޅުގަނޑަށް ގުޅާ އެކަން ތަންކޮޅެއް ރަނގަޅަށް ސަރުކާރާ ގުޅިގެން ކުރަން ވާހަކަ ވެސް ދެކެވުނު. އެކަމު އަޅުގަނޑާ އެބޭފުޅުންނާ ދޭތެރޭގަ ހިނގާދިޔަ ކުޑަ ދެބަސްވުމެއްގަ، އަޅުގަނޑަކީ ދިވެހި ދައުލަތުގެ ތަރިކަ މުދަލެއް ވަގަށް ނެގި މީހެއްގެ ނަމުގަ އެއިރުގެ އެޓާނީ ޖެނެރަލް އޮފީހުގެ ބޭފުޅުން ދައުވާ ކުރެއްވި. ދެން އަޅުގަނޑު އެކަމާ މާބޮޑަކަށް އަޅައެއް ނުލަން. އަޅުގަނޑު ވިސްނީ އެކަމާގެން ކުރިއަށްދާން. އެގޮތުން ދުވަސްގަނޑަކަށް ފަހު އަޅުގަނޑު ރާއްޖެ ފުރައިގެން އެމެރިކާއަށް ގޮސް ޕައިލެޓް ޓްރޭނިން ހަދައިގެން 2010 ވަނަ އަހަރު އަޅުގަނޑު ރާއްޖެ އައީ. އައިސް އަޅުގަނޑު ފުރަތަމަ މަސައްކަތް ކުރީ ވިލާ އެއާގެ ޕައިލެޓެއް ގޮތުގަ. އަދި ޕައިލެޓެއް ގޮތުގަ މަސައްކަތް ކުރަމުން އައިއިރު، އަޅުގަނޑު އައީ އެމީހުންނަށް ބޭނުންވާ ބައެއް އައިޓީ މަސައްކަތްތައް ވެސް ކޮށްދެމުން. ތިބޭފުޅުން ވެސް އެނގިލައްވާނެ، އެއާކްރާފްޓްތަކަކީ ވަރަށް ހައި ޓެކްނޮލޮޖީސް އޭގަ ހިމެނޭ އެއްޗިހިތަކެއް. އެހެންވީމަ އަޅުގަނޑަށް ވިސްނޭ އޭގަ އެ ބޭނުންކުރާ ޓެކްނޮލޮޖީސް އަޅުގަނޑުމެންގެ މަސްވެރިކަމަށް ބޭނުން ކުރެވިދާނެ. އެގޮތުން އަޅުގަނޑު ވިސްނީ ކޮން ގޮތަކަށްތޯ އެއްޗިހި އަޅުގަނޑުމެން މަސްވެރިކަމަށް އެޕްލައި ކުރާނެ. ވިސްނާ އަޅުގަނޑު ހިތަށް އެރީ އެންމެ ރަނގަޅުވާނީ އަޅުގަނޑުގެ އަމިއްލަ ދޯންޏެއް ހެދުމޭ. އެއީ ކަމެއް ބަދަލު ކުރުމަކީ ވަރަށް ބޮޑު ޗެލެންޖެއް އިނގޭތޯ. އެހެންވީމަ، މީހުންނާ ވާހަކަ ދައްކާ، ކެޔޮޅުންނާ ވާހަކަ ދައްކާ، ކޮބާތޯ ހުރި އުނދަގޫތަކަކީ ބަލާ އޭތި އަޅުގަނޑު ދިރާސާ ކުރީ. ވަރަށް ބޮޑެތި އުނދަގޫ ކަންތައްތައް އެބަހުރި. އެހެންވީމަ، ގިނަ މަސްވެރިން، ގިނަ ކެޔޮޅުންނާ ވާހަކަ ދެކެވި، އެމީހުންގެ މިހާރުގެ ހުރި ދަތިތަކަކީ ކޮބާތޯ ބަލާ އަޅުގަނޑު ނިންމީ، އަޅުގަނޑުގެ ދޯނީގަ ބޭނުން ކުރަން ސޮފްޓްވެއާ ޑިވެލޮޕް ކުރަން. އެއީ އަޅުގަނޑު މިހާރު މަސްވެރިކަމުގެ ހިސާބު ކިތާބު ބެލެހެއްޓުމަށް ތައްޔާރުކޮށްފައިވާ މައި ކެޕްޓަން ސޮފްޓްވެއާ. އެއީ އަސްލު އެކަން ފެށުނު ގޮތަކީ. މަސްވެރިންގެ އޮޑިދޯނި ފަހަރު ބެލެހެއްޓުމުގަ ވަރަށް ގިނަ ކަންކަން އެބަ ހިމެނޭ. ކޮންކަމަކަށްތޯ މި ސޮފްޓްވެއާ ހާއްސަވަނީ؟ މަސްވެރިންގެ އޮޑިތަކުގެ ކަންކަން ބެލެހެއްޓޭނެތޯ ސޮފްޓްވެއާ މެދުވެރިކޮށް؟ މި ސޮފްޓްވެއާ ދޯންޏެއްގަ ކުރާ ހުރިހާ ބޭނުމެއް ކުރެވޭނެ. މިސާލަކަށް އަޅުގަނޑުމެން އެންމެ ކުރީންސުރެ މިއަދާ ހިސާބަށްވެސް މި އޮންނަނީ އެމީހުން ކުރާ މަސައްކަތުގެ އުޖޫރަ އަތުން އަތަށް ދޭ ސިސްޓަމެއް. އެ ސިސްޓަމް އަޅުގަނޑު މިއަދު މި ބަދަލު ކުރަނީ. ސޮފްޓްވެއާއެއް ބޭނުންކޮށްގެން އެކި ރަށްރަށުގަ އަސްލު މި މަސްވެރިން އެ ކުރާ މަސައްކަތުގެ އުޖޫރަ ބަހާ ފޯމިއުލާއަކީ ތަފާތު ފޯމިއުލާއެއް. އެއްރަށެއްގަ ދެގޮތަކަށް އެކަމެއް ނުކުރާނެ. އެހެންވީމަ އަޅުގަނޑު ހިތަށް އެރީ އެ ސޮފްޓްވެއާއަކީ ކޮންމެ ރަށަކަށް ކޮންމެ ބަޔަކަށް ވެސް ބޭނުންކުރެވޭ ގޮތަށް އެކަން ކުރެވޭ ގޮތަށް ހެދޭ ސޮފްޓްވެއާއަކަށް އަޅުގަނޑު ހަދާނަމޭ. އެގޮތުން މީތީގަ އެއްކަމަކީ އެކައުންޓްސް ބެލެހެއްޓުން، އަނެއްކަމަކީ ދޯނީގަ މެއިންޓެނެންސް މަސައްކަތްތައް ކުރުން. މިސާލަކަށް އިންޖިންގަ ހުންނަ ރޫޓިން މެއިންޓެނެންސް، އަދި ޖެނެރޭޓަރގަ ހުންނަ ރޫޓިން މެއިންޓެނެންސް. އެހެންވީމަ އަޅުގަނޑުގެ މި ސޮފްޓްވެއާ ބޭނުންކޮށްގެން މަސްވެރިކަމުގަ ބޭނުންކުރާ ހުރިހާ ކަމެއް، އެ ހަރަދު ވެސް ބެލެހެއްޓޭނެ، އަދި ރޫޓިން މެއިންޓެނެންސް ވެސް ބެލެހެއްޓޭނެ. މަސްވެރިންނަށް ހާއްސަކޮށްގެން ސޮފްޓްވެއާއެއް އުފެއްދެވީމަ އަޅުގަނޑު ހަމަ އަހާލާ ހިތްވަނީ ކޮންކަމަކަށްތޯ ބެއްލެވީ ސޮފްޓްވެއާ އުފެއްދެވުމުގަ؟ އަސްލު ހަގީގަތުގަ ވަރަށް އުނދަގޫ ކަންތައްތައް އެބަހުރި. މި އެންމެ އުނދަގޫ އެއްކަމަކީ ކޮމްޕިއުޓާއަށް އަހުލުވެރި ނުވުން. އަޅުގަނޑުމެން މަސްވެރިންނަކީ ސޮފްޓްވެއާއަށް ނުވަތަ އެކަހަލަ ޓެކްނޮލޮޖީއަކަށް އެހާ އަހުލުވެރި ބައެއް ނޫން. އެހެންވީމަ، އަޅުގަނޑު ވިސްނީ އެމީހުންނަށް ގިނަ އެއްޗިހި ޓައިޕް ނުކޮށް މިކަން ކުރެވޭނެ ގޮތެއް. ބައެއް ކަންތައްތައް އަޅުގަނޑު ވިސްނާފަ ހުންނާނީ ކަލަ ކޯޑުން ދެނެގަތުމުގެ ކަންތައްތަކެއް. މި ސޮފްޓްވެއާގަ ފެންނާނެ ބައެއް ވިންޑޯތަކުގަ ކަލާސް، މިސާލަކަށް ޕިންކް، ޔެލޯ، ގްރީން، މިކަހަލަ ކުލަތަކެއް ހުންނާނެ. މިސާލަކަށް ހަރަދު އެ ހިސާބު، އެ ލިސްޓު އެންޓަ ކުރާއިރުގަ ހުރެދާނެ ޕިންކް ކުލައިގެ ސްކްރީނެއް. އެމީހުންނަށް އޭތި އައިޑެންޓިފައި ވާނެ ވަރަށް ފަސޭހަކޮށް ޕިންކް ކަލައަކީ އެއީ މި ހަރަދުތައް އަޅާ ވިންޑޯކަން. އެހެންވީމަ އަޅުގަނޑު ބޮޑަށް އަސްލު ވިސްނާފަ ހުންނާނީ ހިސާބު ނަންބަރު ޖަހާލައިގެން އެކަނި މިކަން ކުރެވޭ ގޮތަށް. ނުޖެހޭނެ ލިޔާކަށް އިނގޭތޯ. ހަމައެކަނި މި ނަންބަރު އެކަނި ޖަހަން ޖެހޭނެ. އެހެން ކޮންމެ މީހަކަށް ވެސް މި ހިސާބު ނަންބަރު ފެނުނީމަ އެނގޭނެ މީ އެކެއްކަން މީ ދޭއްކަން. އެހެންވީމަ އަޅުގަނޑުގެ ވިސްނުމަކީ ވީހާވެސް އިންޕުޓް މަދުކުރުން. އެގޮތަށް އަޅުގަނޑު މި ސޮފްޓްވެއާ ޑިޒައިން ކޮށްފަ އިންނާނީ. ޒަމާނާ އެއްގޮތަށް އަޅުމެންގެ މަސްވެރިކަން ވެސް މިހާރު މިދަނީ ތަރައްގީވަމުން. ފަން ރިޔަލުގަ ދުއްވި އޮޑިދޯނި ފަހަރުތަކުގަ މިހާރު މިވަނީ އިންޖީނު އަޅާފަ. މަސްވެރިކަމަށް ބޭނުންކުރާ އާލާތްތައް ވެސް މިހާރު މިވަނީ ޒަމާނާ އެއްގޮތަށް ވަރަށް ބޮޑަށް ބަދަލުވެފަ. ކިހިނެއްތޯ މި ސޮފްޓްވެއާ ބޭނުންކުރަން މަސްވެރިން ހަދަން ޖެހޭނެ؟ އަދި މިހާރު އެއްވެސް ވަރަކަށް މި ސޮފްޓްވެއާ ބޭނުން ކުރެވޭތޯ؟ މި ސޮފްޓްވެއާއަކީ އަދި އަލަށް އަޅުގަނޑު ޑިޒައިން ކޮށް ކުރި ސޮފްޓްވެއާއެއް. އަޅުގަނޑަށް އެނގިގެން މިކަހަލަ ސޮފްޓްވެއާއެއް ބޭނުންކުރާ އަދި އިތުރު ދޯންޏެއް ނީންނާނެ. އަޅުގަނޑު މި ސޮފްޓްވެއާ ބޭނުންކުރަން ގަސްތުކުރަނީ އަޅުގަނޑުގެ އަމިއްލަ ދޯންޏެއް އިނގޭތޯ. އެގޮތުން މި ވަރަށް ކުރިންސުރެން ތި ވިދާޅުވި ގޮތަށް ފަން ރިޔަލުގަ ދަތުރު ކުރަމުން މިއަދާ ހިސާބަށް އާއިރުގަ މިކަހަލަ ތަރައްގީއެއް ނައުމަކީ އަސްލު އަޅުގަނޑުމެން ވިސްނަން ޖެހޭ ކަމެއް. މިސާލަކަށް ފިޝަރީޒް މިނިސްޓްރީ، މެރިން ރިސާޗް ސެންޓަރ، މި އޮފީސްތަކަކީ އަޅުގަނޑުމެން ކަންފަތަށް އަޑުއިވޭ ނަންނަން. އެކަމު އެތަނުން ހަމައެކަނި އެއީ ލައިސަންސް ދޫކުރާ ތަންތަނަށް ވުމަކީ އެއީ މީހުން ގަބޫލު ކުރާނެ ކަންތައްތަކެއް ނޫން. މަސްވެރިންނާ ވަރަށް ކައިރިން މަސައްކަތްކޮށް، މަސްވެރިންނަށް އެ ޒަމާނަކާ އެއްގޮތަށް ކަންތައްތައް ކުރެވޭނެ މަގު ސަރުކާރުން ހޯދާ ދިނުމަކީ އަސްލު ވަރަށް މުހިއްމު ކަމެއް. އެ ފިކުރުގަ މި އެ ޗޭންޖަސް އަޅުގަނޑު ގެންނަން އެ ބިންގާ އަސްލު އަޅުގަނޑު މިއަދު މި އަޅާދެނީ. މިސާލަކަށް ބަލާނަމަ، ނެވިގޭޝަން ސިސްޓަމްސް. މިއަދާ ހިސާބަށް އަޅުގަނޑު ހެދި ރިސާޗުގަ ދައްކަނީ ވަރަށް ބޭސިކް އެއްޗެހި މި ހުންނަނީ ގިނަ ދޯނި ފަހަރުގަ. އެ ސަބަބުތަކެއް ހުރީމަ ވަރަށް އަގުބޮޑެތި އެއްޗެހި. އަދި އެ ސިސްޓަމްތައް ބޭނުން ކުރެވެނީ ކޮންމެސް ވަރެއްގެ އެޑިއުކޭޝަނެއް ހުރެގެން. އަދި އެންވެރިކަން ކުރާ ގޮތްވެސް މިއަދާ ހިސާބަށް މި ހުރީ ހަމަ ފަންރިޔަލުގަ ވެސް އަދި އެ މަރުހަލާތައް ބަދަލުވަމުން އާއިރުގަ އައިސް ހުރި ވަރަށް ކުދިކުދި ބަދަލު. މިސާލަކަށް ޕެޓްރޯލް ޕަމްޕް. އޭތި އަދިވެސް ބަޔަކު ދޫކޮށް ނުލާ. ވަރަށް މަދު ބަޔަކު ނޫނީ. އަޅުގަނޑު މި ވިސްނަނީ ސޮފްޓްވެއާގެ އިތުރަށް ހާޑްވެއާ ވެސް ޑިޒައިންކޮށް، މި މަސްވެރިންނަށް ތައާރަފް ކުރަން. އެގޮތުން އަޅުގަނޑު އިންނާނެ އަޅުގަނޑުގެ ދޯނީގަ އެންވެރިކަން ތަރައްގީ ކުރުމުގެ ގޮތުން އަޅުގަނޑު އަމިއްލަ ޑިޒައިންކޮށް، ފަރުމާކޮށްފައި އިލެކްޓްރިކް ވޯޓާ ޕަމްޕެއް. އޭގެ ފަހުން މި ޕަމްޕް ތައާރަފް ކުރުމުގެ ފަހުން ދެން ޕެޓްރޯލް ޕަމްޕް އަޅުގަނޑަށް ހީވަނީ ދިވެހިރާއްޖޭގެ މަސްވެރިން ދޫކޮށްލާނެ. މީ އަޅުގަނޑު ދެކޭ ގޮތުގަ ވަރަށް ބޮޑު ބަދަލަކަށް ވާނެ. އަޅުގަނޑަށް އެނގޭ، ސޮފްޓްވެއާއެއް އުފެއްދުމަކީ ވަރަށް ބުރަ މަސައްކަތެއް، ވަރަށް ގިނަ ވަގުތުވެސް މިކަމަށް ހޭދަވާނެ މަސައްކަތެއް. ސޮފްޓްވެއާ މުޅިން އެއްކޮށް ނިންމަން ކިހާ ވަގުތެއް ހޭދަވާނެތޯ؟ އަދި މި މަސައްކަތުގަ އިތުރު އެއްވެސް ފަރާތެއްގެ އެހީތެރިކަން ހަލީމް ހޯއްދަވަންތޯ؟ އާދެ، ސޮފްޓްވެއާ ޑިވެލޮޕް ކުރުމަކީ ވަރަށް ގިނަ ވަގުތު ހޭދަވާ ކަމެއް. އަދި ހާއްސަކޮށް އަޅުގަނޑަކީ ޕައިލެޓެއް ވީމަ، ގާތްގަނޑަކަށް 11 ގަޑިއިރުގެ ޑިއުޓީ އަޅުގަނޑު އެބަ ހޭދަ ކުރަން ފްލައި ކުރުމުގަ. އަދި އޭގެ ފަހުން އަޅުގަނޑު ޑިއުޓީ ނިންމާ ގެޔަށް އައިސް މިކަން އެބަ ކުރަން. އެހެންވީމަ އަޅުގަނޑަށް އަސްލު މި ބޭނުންވޭ ވަރަށް ވަގުތު. އަދި އަޅުގަނޑު ގާތްގަނޑަކަށް ސޮފްޓްވެއާ ޑިވެލޮޕް ކުރަން ލިބޭ ހުސް ދުވަހެއްގަ އަޅުގަނޑު ހޭދަކޮށްފަ އިންނާނެ 12 ގަޑިއިރު ނުތެދުވެވެސް އިނގޭތަ؟ އެހެންވީމަ މީ ވަރަށް ގިނަ ފަރާތްތަކެއްގެ އެހީތެރިކަން. ހާއްސަ ގޮތެއްގަ އަޅުގަނޑުގެ ވައިފްގެ އެހީތެރިކަން. އެއީ ގޭތެރޭގެ ޕްރެޝަރ އަޅުގަނޑަކަށް މިކަން ކުރާކަށް ނެތް. އަދި ހަމަ އެހެންމެ އަޅުގަނޑުގެ އާއިލާއިން މި ކަމަށް ވަރަށް ސަޕޯޓިވް. އަޅުގަނޑު ހަދާފަ ހުންނަ ސޮފްޓްވެއާތައް ބަލާ، އެއަށް ފާޑު ކިޔާ، މިކަން ކުރީމަ މިހެން ވާނެ. އެމީހުންގެ ފަރާތުން، އާއިލާގެ ފަރާތުން އަޅުގަނޑަށް ވަރަށް އެހީތެރިކަން ލިބޭ. އަދި ހަމަ އެހެންމެ އަޅުގަނޑަކީ ވަރަށް ގިނަ ރައްޓެހިން އޮންނަ މީހެއް. ސޮފްޓްވެއާ ޑިވެލޮޕް ކުރުމުގެ ދާއިރާގަ އުޅޭތީވެ، ސަރުކާރުގަ ވެސް އަދި އަމިއްލަ ކުންފުނިތަކުގަ ވެސް އަޅުގަނޑުގެ ރައްޓެހިން ވަރަށް ގިނަވާނެ. އެހެން އަޅުގަނޑު އެއްޗެއް ހަދާފި ކަމަށް ވަންޏާ އަޅުގަނޑަށް އަންނަ ކޯލްސް ވަރަށް ގިނަވާނެ. އަޅުގަނޑު ރައްޓެހިން އަޅުގަނޑަށް ކިޔާނީ ސޭޓު. ގުޅާލާ ބުނާނެ، ސޭޓު މިތަންކޮޅު މިވެނި ސޮފްޓްވެއާއެއްގަ މިހެން ހަދާލާފިނީމަ ވަރަށް ރަނގަޅުވާނެ، ވަރަށް ފަސޭހަވާނެ. އެހެންވީމަ އަޅުގަނޑުގެ ރައްޓެހިންގެ ފަރާތުން އަޅުގަނޑަށް ލިބޭ ސަޕޯޓަކީ ވެސް އަޅުގަނޑުގެ މިކަން ކުރުމަށް ލިބޭ ވަރަށް ބޮޑު. އެއީ މިކަމުގަ އަޅުގަނޑު ދެމިހުންނަށް ލިބޭ ވަރަށް ބޮޑު ހިތްވަރަކަށް. މިފަދަ މަސައްކަތެއް ކުރެވޭނެ ވަރަށް ގިނަ ގޮންޖެހުންތަކާއެކު، ކޮބާތޯ މިކަން ކުރުމަށް އާންމުކޮށް ދިމާވާ ގޮންޖެހުންތަކެއް؟ ވަރަށް ބޮޑެތި ގޮންޖެހުންތައް އެބަހުރި އިނގޭތޯ. ތިބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާ މި ދުވަސްވަރަކީ ކޮރޯނާ ވައިރަހުގެ ދުވަސްވަރު. އަދި ދިވެހިރާއްޖެއަކީ ސިޔާސީ ބަލިމަޑުކަމެއްގަ އޮތް ގައުމެއް. އެހެންވީމަ، އަސްލު ހަގީގަތުގަ މިކަހަލަ އެންވަޔަރަމެންޓެއްގަ ތަރައްގީގެ މަސައްކަތްތައް ކުރުމަކީ ފަސޭހަ ކަމެއް ނޫން. އިންފޮމޭޝަން ޓެކްނޮލޮޖީގެ މަސައްކަތަކީ ވަރަށް ވަގުތު ނަގާ، ވަރަށް ގިނަ މީހުންގެ އެހީއާ އެކީގަ ނޫނީ ކުރެވޭނެ ކަންތައްތަކެއް ނޫން. ހާއްސަ ގޮތެއްގަ މިކަން ކުރާ ފަރާތްތަކަށް، ސޮފްޓްވެއާ ޑިވެލޮޕް ކުރާ ފަރާތްތަކަށް، ދިވެހިރާއްޖޭގެ ސަރުކާރުން އެ ފުރުސަތު ހުޅުވާލާފަ އޮންނަ މިންވަރު ދިވެހިރާއްޖޭގަ ވަރަށް ކުޑަ. އަޅުގަނޑުމެންގެ ތެރޭގަ އެބައުޅޭ ވަރަށް މޮޅެތި ޒުވާން ކުދިން އިނގޭތޯ. އަޅުގަނޑާ އެކީގަ މަސައްކަތް ކުރާ ވަރަށް ޔަންގް ކުދިން އެބަތިބި. އެ ފުރުސަތު ނެތި. ހަގީގަތުގަ ދިވެހިރާއްޖެ ކަހަލަ ކުޑަ ގައުމެއްގަ އެ ޒުވާނުންގެ ބޭނުން ރަނގަޅު ގޮތުގަ ކުރެވިއްޖެ ކަމަށް ވަންޏާ، އެއީ އަޅުގަނޑުމެންނަށް ލިބޭ ވަރަށް ބޮޑު ފައިދާއެއް. އަދި ހަމަ އެހެންމެ ދިވެހިރާއްޖެއަކީ މި ޓޫރިޒަމްއަށް ބަރޯސާވެފަ އޮންނަ ގައުމެއް. ކޮރޯނާ ވައިރަހުގެ ސަބަބުން މިއޮތީ ޓޫރިޒަމް އެއްކޮށް ހުއްޓިފަ. އެހެންވީމަ އަޅުގަނޑުމެން އެބަ ބޭނުންވޭ އިތުރު ސިނާއަތެއް، މަސްވެރިކަން ނޫނީ އެހެން ސިނާއަތެއް އަޅުގަނޑުމެން އުފައްދައިގެން ވެސް އެ ކަމެއް އެބަ ޖެހޭ ކުރަން. އެ ސިނާއަތްތައް މަދުވުމާ، މި ފުރުސަތުތައް މަދުވުމާ، ސަރުކާރުގެ އެހީތެރިކަން ކުޑަވުމާ، މި ހުރިހާ މައްސަލަތަކެއް ދިވެހިރާއްޖޭގެ އެބަހުރި. އެއީ އަސްލު އެންމެ ބޮޑު ގޮންޖެހުމަކީ. ރާއްޖޭގަ މިހާރު އެބަހަރި ބައެއް ސޮފްޓްވެއާތައް. އަޅުގަނޑު ހިތަށް އަރާ މި ސޮފްޓްވެއާތަކާ، ހަލީމްގެ ސޮފްޓްވެއާތަކާ ކޮބާތޯ އެހުރި ތަފާތަކީ؟ އަޅުގަނޑު އަދި ނުއެއް ދެކެން މަސްވެރިކަމަށް ދިވެހި ޒުވާނަކު ހަދާފައި އަދި ސޮފްޓްވެއާ އިނގޭތަ؟ އެހެންވީމަ އަޅުގަނޑުގެ މި ސޮފްޓްވެއާއަކީ ހަގީގަތުގަ އެކައުންޓްސް ބެލެހެއްޓުމަށާ މެއިންޓެނެންސް ކަންތައްތައް ބެލެހެއްޓުމަށް ތައްޔާރުކޮށްފައި ސޮފްޓްވެއާއެއް. މި ސޮފްޓްވެއާއާ ކޮމްޕެއާ ކުރާނެ އިތުރު އެއްޗެއް މާކެޓުގައި ނެތީމަ، އެ ތަފާތު ބުނެދޭން އަޅުގަނޑަށް ވަރަށް އުނދަގޫ. އެހެންވީމަ އަޅުގަނޑު ދެކޭ ގޮތުގަ ކުރިއަށް އޮތް ތަނުގަ މިއީވެސް އޮތް އިންޑަސްޓްރީއަކަށް އެނގި ގިނަ ފަރާތްތަކުން ސޮފްޓްވެއާ ޑިވެލޮޕް ކުރާނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަން. އެއިރުން އަޅުގަނޑަށް މި ސޮފްޓްވެއާއާ ދެން އުފައްދާ ސޮފްޓްވެއާތަކުގެ ހުރި ތަފާތު ބުނެދޭން ވަރަށް ފަސޭހަވާނެ. އަދި މިހާތަނަކަށް އަޅުގަނޑަކަށް ފެނިފައެއް ނެތް މަސްވެރިކަމަށް ހަދާފައި، ދިވެއްސަކު ހަދާފައި ސޮފްޓްވެއާއެއް. އާދެ، މިހާރު މި ބޭނުން ކުރަނީ އެންޑްރޮއިޑާ އައިއޯއެސްއާ. މި ދެ ޕްލެޓްފޯމްގަ ވެސް މި ސޮފްޓްވެއާ ބޭނުން ކުރެވޭނެތޯ؟ މައި ކެޕްޓަން ސޮފްޓްވެއާއަކީ ވިންޑޯސް ބޭސްޑް ސޮފްޓްވެއާއެއް. ދެން އަޅުގަނޑު އެބަ ވިސްނަން އެންޑްރޮއިޑަށް ބައެއް މޮޑިއުލްސް ޑިވެލޮޕް ކުރަން. އެކަމަ އައިފޯނަކަށް އަޅުގަނޑު އަނެއް ޑިވެލޮޕެއް ނުކުރާނެ. އެއީ އައިފޯނަށް މިކަހަލަ އެއްޗެއް ހެދުމަކީ ފުދޭވަރަކަށް އިންޑައިރެކްޓް ހަރަދު ކުރަން ޖެހޭ ކަންތައްތައް ހުރީމަޔާސް އެކީގަ. އަދި ގިނަ މަސްވެރިންގެ އަތުގަ މި އޮންނަނީ އެންޑްރޮއިޑް ފޯނު. އެހެންވީމަ އަޅުގަނޑު އިރާދަކުރެއްވިޔާ މުސްތަގުބަލުގަ އެންޑްރޮއިޑް އެޕްލިކޭޝަންއެއް ބައެއް މޮޑިއުލްސް ލައިގެން ހަދާނެ. އާދެ، އެންވެރިކަމާ ބެހޭ ޕްރޮގްރާމެއް އަޅުގަނޑު އަދި ނުއެއް ހަދާ. އެކަމަކު އަޅުގަނޑު އަމިއްލައަށް އުފައްދާފައި ހާޑްވެއާ، އެއީ މިހާރުގެ އެންވެރިކަން މި ކުރާ ގޮތަކީ ވަރަށް ބައިވަރު ޕަމްޕުތަކެއް މި ހުންނަނީ އިނގޭތޯ ދޯނި ފަހަރުގަ. އަސްލު އަޅުގަނޑުމެންނަށް ނޭނގި މި ސިއްހަތަށް ގެއްލުން ލިބުމުގެ މައްސަލަތައް ވެސް މަސްވެރިންނަށް އެބަހުރި ކުރިމަތިވެފަ. ތިބޭފުޅުންނަށް މަސްވެރިޔަކާ ވާހަކަ ދައްކާލީމަ ބައެއް މީހުން ތަންކޮޅެއް ބާރަށް ވާހަކަ ދައްކާނެ. އެހެންވީމަ އެއީ އަސްލު ކަންފަތަށް އެ ބޭފުޅުންނަށް ނޭނގި ލިބިފަ ހުންނަ ގެއްލުމެއްގެ ސަބަބުން ބާރަށް ވާހަކަ ދެއްކޭނެ. އެހެން އަޅުގަނޑު އަސްލު މި ހެދި ސްޓަޑީއެއްގަ މި ދައްކަނީ އިންޖީނާ ޖަނަރޭޓަރާ ޕަމްޕުތަކާ ހަތް ޕަމްޕަށް އެއްވަގުތެއްގަ ސްޓާޓް ކޮށްފަ ހުންނަ ކަމަށް ވަންޏާ ދޯނީގަ ވަރަށް އަޑުގަދަވާނެ. އެކަމުން ލިބޭ ގެއްލުން އެއީ. އޭގެ ހައްލަކީ އަޅުގަނޑު މިހާރު މި ޑިޒައިން ކުރި އިލެކްޓްރިކް ވޯޓާ ޕަމްޕް. އެ ޕަމްޕަކީ އެންމެ ޕަމްޕަކުން 110 ފޫޓުގެ ދޯންޏެއް ކަމުގަ ވިޔަސް، އަދި 60 ފޫޓުގެ ކުޑަ ދޯންޏެއް ކަމުގަ ވިޔަސް، އެންމެ ޕަމްޕަކުން މެނޭޖް ކުރެވިދާނެ އެންވަތަށް ބޭނުންވާ އޮކްސިޖަނޭޓެޑް ސޯލްޓް ވޯޓާ އެންވަތަށް އަޅަން. އެކަން މިކުރަނީ އެން ދިރުމަށްޓަކާ. އެހެންވީމަ، އަޅުގަނޑު މި ޑިޒައިން ކުރި ޕަމްޕަކީ މުސްތަގުބަލުގަ ބަޔަކު އޭތި ތަރައްގީ ކުރާނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރާ ޕަމްޕެއް. އޭގަ އެންމެ ބޮޑު ފީޗާއަކީ ޕަމްޕުގެ އެހީގަ މުސްތަގުބަލުގަ އެންވަތުގެ ޓެމްޕަރޭޗާ ޑިޓެކްޓް ކޮށްފަ، އަދި އޭތި އަމިއްލައަށް ކޮންޓްރޯލް ކުރުން. އަޅުގަނޑު އޭގެ ފޭސް 1 މި ތައްޔާރު ކުރީ. މިހާރު ޕަމްޕު ކޮންޓްރޯލް ކުރާނީ މެނުއަލްކޮށް ފަޅުވެރި. އޭގެ ކޮންޓްރޯލް ކުރުމޭ މި ބުނާ ބަހުގެ މާނަޔަކީ، ވަރަށް ކުޑަ އެންކޮޅެއް ހުންނަ ކަމަށް ވަންޏާ އެންވަތަށް އަޅަން ޖެހޭ ފެން މަދުވާނެ. އެހެންވީމަ ފަޅުވެރިން އެޑްޖަސްޓް ކޮށްލަންވީ ކިހާވަރެއްގެ ކިތައް ލީޓަރ ޕަރ މިނިޓުތޯ އަޅާނީ، ނުވަތަ މި ފެން ބޭނުންވޭތޯ. ޕަމްޕުން އޭތި ކޮންޓްރޯލް ކުރެވޭ ގޮތަށް މިހާރު އަޅުގަނޑު އޭތި ހަދާ. ދެން އަނެއް ތަންކޮޅަކީ އަޅުގަނޑުގެ މި ޕަމްޕާ އެކީގަ ދޯނިތަކުގަ ބޭނުންކުރާ އެހެން ފިއުލް، މިސާލަކަށް ޕެޓްރޯލް، ކަރާސީން، މި ބައި ހުއްޓޭނެ އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑުގެ ދޯނީގަ ފުރަތަމަ ފަހަރަށް މި ޕަމްޕު މި އަޅަނީ އޭތި ޓެސްޓު ކުރުމުގެ ގޮތުން. އަޅުގަނޑުގެ ދޯނީގަ އިންނާނީ ހަމައެކަނި ޑީސަލް ރަންކުރާ އެންޖިނާ ޖަނަރޭޓަރ. އިތުރު ފިއުލެއް ބާނެއް ނުކުރާނެ. އެކަމުގެ ސަބަބުން އެންވަޔަރަމެންޓަށާ މި ކަންތައްތަކަށް ވެސް ފައިދާ ވެގެން ދާނެ. ނިންމާލުމުގެ ކުރިން ކޮންކަމެއްތޯ ދެން ފާހަގަކުރައްވާނެ؟ ނިންމާލުމުގެ ކުރިން އަސްލު އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވާ ބައެއް ކަންތައްތައް އެބަހުރި. އެއީ، ހަގީގަތުގަ އަޅުގަނޑު މި ދާއިރާއަށް، މަސްވެރިކަމުގެ ދާއިރާއަށް ނުކުތީމަ މިކަމުގަ ހުރި ބައެއް އުނދަގޫ ކަންތައްތައް މި ފެންނަނީ. އިނގޭތޯ؟ ހާއްސަ ގޮތެއްގަ ސަރުކާރުގެ ބައެއް ކުންފުނިތައް ހިންގުމުގެ ނިޒާމް ވަރަށް ދަށް. މަސްވެރިންނަށް ވަރަށް ބޮޑެތި ގެއްލުންތައް ވެސް ލިބޭ. ހާއްސަކޮށް އަޅުގަނޑުގެ އަމިއްލަ ތަޖުރިބާ އަޅުގަނޑު މި ޝެއާ ކުރަނީ. އެމްޓީސީސީ ކަހަލަ ކުންފުނިތަކަކީ ވަރަށް ގިނަ ދުވަސްވީ ރައްޔިތުންގެ ކުންފުނި. 6 މަސް ދުވަސް ނޫނީ 5 މަސް ދުވަސް އިކުއިޕްމަންޓެއް ނުލިބި އަޅުގަނޑުމެން އޮޕަރޭޝަން ސްޓާޓް ނުވެ ތިބުމަކީ މީ ވަރަށް ދެރަ ކަންތައްތައް. ސަރުކާރުން އެބަ ޖެހޭ އެމްޓީސީސީ ކަހަލަ ކުންފުނިތައް ހިންގަން ރަނގަޅު ވެރިންލާ، ތަންކޮޅެއް ޒަމާނާ އެއްގޮތަށް އެކަން ތަރައްގީކޮށް، ވަގުތުން ވަގުތަށް މަސްވެރިންނަށް ތަކެތި ލިބޭނެ ގޮތް ހަދާދޭން. މިސާލަކަށް، އަޅުގަނޑުމެން މި ހޭދަކުރަނީ ގާތްގަނޑަކަށް 8 މިލިއަން ނުވަތަ 7 މިލިއަނާ 9 މިލިއަނާ ދޭތެރޭގަ ދިވެހި ރުފިޔާ ދޯންޏެއް ރަނގަޅަށް ހަދާ ތަރައްގީކޮށް މޫދަށް ބާލަން. އެތަނުން އެއްބައި 50% މި ނަގަނީ ބެންކް ލޯނުގެ ގޮތުގަ. ބެންކް ލޯނުގަ ބައެއް ފަހަރު ބައެއް މީހުން މި ނަގާ ގޮތަކީ 6 މަހުގެ ގްރޭސް ޕީރިއަޑް، އަނެއް ބަޔަކު 1 އަހަރުގެ ގްރޭސް ޕީރިއަޑް. ގްރޭސް ޕީރިއަޑުގެ 50% މިދަނީ އެމްޓީސީސީ ކަހަލަ ކުންފުނިތަކުން ތަކެތި ނުލިބިގެން ދޯނި އޮޕަރޭޝަނަށް ނުގެނެވި ވާ ދުވަސްތަކެއް. އެހެންވީމަ މީ ވަރަށް ބޮޑެތި ގެއްލުންތައް. އަޅުގަނޑުގެ އުއްމީދެއް ސަރުކާރުން މިކަހަލަ ކަންތައްތައް ބަލާ، ރަނގަޅު ވެރިން ކުންފުނިތަކަށް ލާ، މިކަންތައްތައް ރަނގަޅު ކުރަން މަސައްކަތް ކުރާނެ ކަމަށް. އެއީ އަސްލު އަޅުގަނޑުގެ މެސެޖަކީ. ނިންމާލުމުގެ ކުރިން ހުރިހާ ބޭފުޅުން ވެސް ސިއްހީ ފަރާތްތަކުން ދެއްވާ އިރުޝާދުތަކަށް ފުރިހަމައަށް ބޯލަނބާ އިލްތިމާސް ކުރަން. އަދި ކޮވިޑުން ރައްކާތެރިވުމަށް އަޅާފައިވާ އެންމެހާ ފިޔަވަޅުތަކާ އެއްގޮތަށް މަސައްކަތްކުރުމަށް އަޅުގަނޑު އެދެން. ޕްރޮގްރާމް ބެއްލެވީތީ ހުރިހާ ބޭފުޅުންނަށް ވެސް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ބާއްޖަވެރި، އަމާން އަދި ރައްކާތެރި ދުވަސްތަކަކަށް އެދެމުން ވަކިވެލަން. ވައްސަލާމް ޢަލައިކުމް.